పాలెం చేకొండ బడుగు లోపల ఎల్లమ్మ వస్తూ ఉండగా మరి గుండు మీద ఉన్నాడు దేవుడు మల్లన్న తండ్రి. మరి కామినామైన కందుకుంట దయమనుకోను అటువంటి వరకంట విషవరకలాది నాటగుడ్డ కట్టి నాటిది తండ్రి దశంగాన్ని మంది మరవరలు తీసుకొని వస్తున్నది. నేను మరణమైపోతున్నాయి మనకున్న మల్లన్న భయభ్రాంతులకు గురైనాడు. ఒకవేళ కనుక పెట్టుకున్నది ఆ బాగు పట్టి నెగదేసి మల్లయ్యా అమ్మ తండ్రి మీద కొట్టినాడే వెనకల మాయమైతుంది ముందల తండ్రి ముంగల మాయమైతున్నదమ్మా. అమ్మవారు రేణుక వెళ్ళమ్మ గడగడ గడగడ ఉడుకుతున్నాం అటువంటి గురుడు మల్లన్న గుండు దొంకిండు గుర్రె రెండు ప్రాణాలు పట్టుకున్నప్పుడు ఎల్లమ్మదేవి కళ్ళ చూసింది. బాలవీరుడా వెళ్ళగానికనేమి అటువంటి తమ్ముడా మల్లయ్య నేను అక్కడిని కావాలని నాకు తమ్ముడు కావాలి. ఒకవేళ పక్షులన్న మాట కత్తాల పడు లోపల ఏర వచ్చినావు మరి పక్షులన్న మాట తప్పేమి కాదు తమ్ముడా మల్లన్న తోడు కూడా అలా ప్రేమతోటి పెళ్లి చేసుకోవాలి. కాళ్ళతోటి కళ్యాణ మాట వాలే నా తమ్ముడు పక్షులన్నమాట తప్పేం లేదు. ఇడితోటి జోడుకుంటూ ప్రేమతోటి పెళ్లి చేసుకోవాలంటే నీ కూడా గమనించిన చూస్తానన్నది అమ్మవారు రేణుక ఎల్లమ్మ. చెడు లోకాలు దృష్టించి చూడగా ఇడికి దగ్గర కళాల కంచి వేరు పడ్డము భూపాల సిద్ధమ్మ గర్భాన పుట్టిన వాళ్ళు 7 మంది బల్యవాళ్ళు బల్యవాళ్ళ తోట పుట్టింది బాలా భ్రమరాంబదేవి. ఆడపిల్లకు 300 వేషాలు కట్టి 11 మంది ఆడపిల్లకు 12 వేషాలు కట్టి ఆడరాని బల్యవాళ్ళని ఆడిచి ఓడరాని బల్యవాళ్ళని ఓడించి అటువంటి కనుకనేమి ఓడి చేతులు ఒళ్ళబెట్టి భార్య బంధం మీద ఓడుగవో జూతం మీద బాలా భ్రమరాంబదేవిని గెలుచుకొని శ్రీశైల పర్వతం బండ మీద లగ్నం వల్ల ఆడవాలే ఆడబిడ్డలకు ఆశ పుడుతుంది కాబట్టి ఆడపిల్లలకు అక్కు పుట్టుస్తున్న రేపు కల్లా కలుగు మీద ఆడపిల్లలకు అక్కు పుడుతుందని చెప్పి అమ్మవారు ఎల్లమ్మ మల్లయ్య నీ యొక్క లగ్నానికి ఏమన్నా దివనార్థం పెట్టమని అడిగినప్పుడే
లగ్నం ఆడుకున్న తర్వాత గద్ద మీద నాగవెల్లి ఉన్నదంట మల్లన్న దేవుడు దేవనాడుతూ పెట్టిండు మల్లన్న దేవనాడుతూ పెట్టినందుకు ఇరనాడు ఒక వెళ్ళ వెనుకనేమి ఎంజాల గ్రామస్థలం లోపల సిద్ధల్ల బాలరాజు గారు మాధవమ్మ గారు ఇక గన్నెకోల పుట్టగాడు ఏరవచ్చి మరి కారునల్ల పుట్టెట్ల పెరిగి వస్తూ ఉన్నది వాళ్ళ సంసారం అట్లా పెరిగి రావాలి వచ్చిన గండాలు పోయి పట్టిన గండాలు పారోగణం కావాలి అటువంటి కనుక నేను కాసుకున్న గండాలు కడదొలిగిపోవాలి మల్లలకు ఒక వెళ్ళ కనుక అమ్మవారు వాళ్ళ భ్రమరామరత్నంగా వెళ్ళమ్మ ముందు కన్యకూల పుట్టకట్ట చేతనం రాడు చేత పట్టుకొని కళ్యాణ